Sasikala Pramana Svikaram Painka Anishchiti Konasagutune Undi. Mantrivargam Erpatu Cheyalasindiga Governor Vidyasagar Rao Nunchi Sasikalaku Eppatiwaraku Pilupu Raledu. Nina Sayantram Dilli Nunchi Mumbai Vellipoyina Governor Inka Akkade Unnaru. Ivala Chennai Vache Avakasalu Kuda Levani Raj Bhavan Vargalu Chebutunnayi. Akrama Astula Kesulo, Supreme Court to Tirpochevarku, Sandigata Konasagi, Suchan and Kanapistana Moravaipu, Sasikala, Mukimantri Kakunda, Niluvar Inch and the Protection DMK Kuda Pratna Yestondi, Sasikalaku, Praja Modan Ledanton, a DMK Pradhanakar, that is Stalin, you all delivered to Naru. Kendra Home Mantri, Rajnath Singh to Samaves and Karunaru, President Nukuda, Kalisi Aluchanalo Naru, Stalin, Moravaipu, Sasikalaku, Itrekinga Dakhlaina, Praja Prayojana, Vyajani, Supreme Court to Ivala Vicharinche, Okasundi. Sasikalapai ippatike Supreme Court lo akramastula kesu vicharanalo undi. Ee varamlo teerpu ravachu. Atu Sasikalaku mukhyamantri badhyatalu appaginchadaniki vitirekistu Supreme Court lo bill dakhalaindi. Ee petition ivala vicharanaku vache avakasam undi. Apex Court paridhilo unna ee kesula sangati telake pramana swikara karyakramaniki anumati ivvalani governor bhavistunnattu telustondi. Akramastula kesulo Sasikala doshiga telite padavi nunchi tappukovalsi vastundi. Appudu malli inkokariki badhyatalu appaginchalsi untundi. Ee gandarakolam kante maro varam vechi chuddame Manchidan Avipraim, low governor Ronald Telestondi, he vision low, Yala Yohrin Chalanadanipai, Aina, Attorney General Nunchi, Nyai Salahal Tis Kunaru. Atu Kandrantonu, Sampradimpul Jeripnatuga Telestondi. Rachik Tamil Nadu, Chodches Kuntona, Rajiki, Paranamalapai, Putti details, Ma, Chennai correspondent, Denikar and Distar, Denikar Chanel, Salinjerutondi, Bari Airport, Lujeriga, Evals, Sasikala Mukimantriga, Praman Svekar and Jastarni, Kana Ahwan in Chukundane, Governor Mumbai Velipono, then someone in Channa DMK Vargale on Nai. Irozu Kilakamana 23 Shalo, Tamil Nadu Rajikala, Chodches Kobutuna and Chopachu, Wakate, Governor Chennai Kraleda, and Anirga. Delhi nunchi Mumbai ki vellipoyinatundi paristhiti undi maro 3 rojulu paatu kuda Chennai ki vache avakasham ledu aa tarvata DMK party ki sambandhinchi pratipaksha netha modati nunchi Sasikala CM peetam adirevinchadanni vetirekistunnatundi Stalin evaraithe unnaro ayana mari kasepatlo media ni kuda kalise avakasham undi ee roju sayantram ayana Delhi ki velthunnaru Delhi ki velli akkada home mantri Rajnath Singh ni kalise avakasham undi rashtrapatini kuda kalustarani kuda manukunnatundi samacharam DMK party mundu modati nunchi vetirekistundi ninna kuda Stalin maatladam jarigindi Supreme Court lo Tirpu okavela Sasikalaku vetirekanga vaste Tamil Naduku nalugo sari CM ga O Panneer Selvame adirohinchipoye avakasham undi kanaka Tamil Nadulo gata 10 nelalalo kevalam muguru mantri mukhyamantrulu mare avakasham Tamil Nadu charitralo eppudu raledani cheppi kuda DMK party cheppadam jarugutundi ika maroka vaipu ee Supreme Court lo Selva Senthil Kumar anetuvanti swachanda samstha karyadarshi vesinatuvanti petition edaithe undo adi ee roju 10 gantalaku Supreme Court lo vicharanaku vache avakasham undi kanaka so aa case lo mukhyanga Sasikala CM Kakunda Pramana Svikara and Adukond and Tuana Nina Samadhyanam Vesna 20 petition Eros Supreme Court which are in Chaukashmundi. So overall Tuesday, E Mudu developments to Tamil Nadu Rajakiyalo, Alaga Sasikala Bhavishyattukuda Mudipadina Chapochu. వీటన్నిటితో పాటు ముఖ్యంగా అక్రమాస్తుల కేసుకు సంబంధించి తీర్పు మరో వారం రోజుల్లో వెల్లడిస్తామని చెప్పి నిన్న కర్ణాటక వేసినటువంటి పిటిషన్కు సంబంధించి కర్ణాటక కోరినటువంటి విన్నపానికి సంబంధించి కూడా సుప్రీం కోర్టు రియాక్ట్ కావాల్సింది అయితే ఇది రెండు రోజుల్లోనే వచ్చే అవకాశం ఉందని కూడా మనకున్నటువంటి సమాచారం సో ఓవరాల్ గా చూస్తే ఈ రాజకీయ పరిణామాలు ఏవైతే ఉన్నాయో వాటన్నిటి చుట్టూ కూడా Sasikala పీఠం అధిరోహిస్తుందా లేదా అన్న దాని మీద కూడా డిపెండ్ అయ్యన్నాయని చెప్పొచ్చు అయితే మరొక వైపు గవర్నర్ కూడా వేచి చూసే ధోరణిలో ఉన్నారు నిన్నంతా కూడా ఆయన న్యాయ నిపుణుల సలహా కోరిన తర్వాత కూడా సాధ్యమైనంత వరకు పూర్తి స్థాయి తీర్పు వచ్చిన తర్వాత ఒక క్లారిటీ వచ్చిన తర్వాతనే తమిళనాడు తదుపరి సీఎం గా ఎవరిని నియమించాలన్న దానికి సంబంధించి కూడా ఒక సలహాలు కోరుతున్నటువంటి పరిస్థితి ఢిల్లీలో నెలకొందని చెప్పొచ్చు ఇప్పటివరకు అయితే రాజభవన్ వర్గాలతో కూడా మనం మాట్లాడడం జరిగింది ఆయన ఇంకా చెన్నై రాలేనటువంటి పరిస్థితి ఉంది నిన్న నైట్ ఆయన ముంబైకి చేరుకున్నారు ఆయన కూడా ఆయన అధికారిక సమాచారం అనధికారికంగా మనకు ఆయన వర్గాల నుంచి గవర్నర్ వర్గాల నుంచి వస్తున్నటువంటి సమాచారం ఏంటంటే ఈ తీర్పు వచ్చేంత వరకే వేచి చూద్దాం అది వారం రోజులైనా ఇంకా ఒక 3 రోజుల సమయం ఉంది కనుక వేచి చూద్దాం అనే ధోరణి ఉంది ఎందుకంటే ఒకవేళ ఏదైనా రాజ్యాంగేతర సమస్యలు మొదలైతే ఆ యొక్క పాపం కేంద్రం మీద పడే అవకాశం ఉంది అలాగే గవర్నర్ గా ఉన్నటువంటి తనపై కూడా మచ్చపడే అవకాశం ఉన్న నేపథ్యంలో పూర్తి స్థాయి న్యాయ సలహాలు తీసుకున్న తర్వాతనే శశికళను సీఎం పీఠంపై కూర్చోపెట్టాలా వద్దా లేకపోతే అన్నా డిఎంకే కోరుతున్నటువంటి రిక్వెస్ట్ ని యాక్సెప్ట్ చేయాలా వద్దా అన్న దానికి సంబంధించి కూడా యొక్క చర్చ కొనసాగుతుందని చెప్పొచ్చు సో ఓవరాల్ గా చూస్తే ఈ రోజు డిఎంకే ప్రతిపక్ష నేత స్టాలిన్ ఢిల్లీకి వెళ్తున్నారు సుప్రీం కోర్టులో తీర్పు రానుంది ఇక అన్నా డిఎంకే మాత్రం గవర్నర్ రాక కోసం ఎదురు చూపులు చూస్తున్నటువంటి పరిస్థితి చెన్నైలో నెలకొందని చెప్పొచ్చు మరి ఏం జరుగుతుంది అన్నది మాత్రం ఆసక్తికరమైనటువంటి పరిణామాలు 24 గంటల పాటు చోటు చేసుకోబోతున్నాయి చెన్నైలో
దినకర్ ఇప్పుడు పార్టీ బహిష్కృత ఎంపీ శశికళ పుష్ప అంటున్నట్టుగా కానీ, లేకపోతే ఒక స్వచ్ఛంద సంస్థకు సంబంధించిన సెంథిల్ పిటిషన్ వేసినట్టుగా కానీ, ఇందులో రాజ్యాంగ విరుద్ధంగా జరిగింది ఏముంది? ఆమె శాసనసభా పక్షనేతగా ఆమెను పార్టీ ఎమ్మెల్యేలంతా ఎన్నుకున్నారు. ఇప్పుడు ప్రస్తుతానికి రాజీనామాను కూడా, పన్నీర్ సెల్వం రాజీనామాను కూడా గవర్నర్ ఆమోదించారు. సో కొంతమంది విశ్లేషకులు చెప్తున్నట్టు రెండు రోజులైనా వారం రోజులైనా తీర్పు ఏ రకంగా వచ్చినా కూడా ఆమెను ముఖ్యమంత్రికి ఆహ్వానించాల్సిందే ప్రభుత్వం ఏర్పాటు చేయడానికనే ఒక వాదన కూడా వినిపిస్తుంది. సో ఓవరాల్ పరిణామాలపై స్తబ్దుగా ఉందా అధికార పక్షం, లేకపోతే ఏం జరుగుతుందో ఎదురు చూస్తుందా? అక్కడ ఆ వర్గాలకు సంబంధించి విషయాలు ఏమైనా తెలుస్తున్నాయా? శశికళ వర్గానికి సంబంధించి ఇది ఒకటే ప్లస్ పాయింట్ ఉందని మనం భావించవచ్చు ఋషి. ఎలా అంటే అన్నా డిఎంకే పార్టీకి సంబంధించినటువంటి ఎమ్మెల్యేలంతా శశికళను శాసనసభా పక్ష నేతగా ఎన్నుకున్నారు. సో అయితే ఇందులో పెద్ద వ్యతిరేకించాల్సిన అవసరం ఏందని చెప్పి రాజకీయ నిపుణులు కానీ అలాగే ఎవరైతే విశ్లేషకులు ఉన్నారో వీళ్ళంతా కూడా చెప్తున్నారు. అయితే ఇప్పటికే ఒకవేళ ఆవిడ సీఎంగా ఎన్నికయ్యి ప్రమాణ స్వీకారం ముగిసిన తర్వాత సుప్రీంకోర్టులో తీర్పు వచ్చి ఆవిడ మళ్ళీ ఒకవేళ దోషిగా తేలితే అక్కడి నుంచి మళ్ళీ పీఠం దిగిపోయి తర్వాత వేరే వాళ్ళకి అప్పగించే ఈ ప్రాసెస్ అంతా కూడా రాజ్యాంగం పట్ల కానీ తమిళనాడులో ఇప్పటికే వ్యతిరేకత వ్యక్తమవుతున్నటువంటి వాటి పట్ల కూడా, ఎందుకంటే జల్లికట్టు అంశంపై కేంద్రం వ్యవహరించిన తీరు సుప్రీంకోర్టు యొక్క తీరుపైన కూడా వ్యతిరేకత వ్యక్తమైంది. ఆ తర్వాత పన్నీర్ సెల్వం కూడా అర్ధరాత్రి సీఎంగా చేసినటువంటి సందర్భంలో అప్పుడు లేనటువంటి ఇబ్బందులు ఇప్పుడు ఉన్నట్టుండి హడావుడిగా రావాల్సిన అవసరం ఏముందని చెప్పి ఒక ప్రశ్నలు కూడా మొదలవుతున్నటువంటి సందర్భం ఉంది. వీటన్నింటినీ కూడా అటు రాజ్భవన్ వర్గాలు కానీ గవర్నర్ కానీ ఆ తర్వాత కేంద్రం నుంచి కూడా క్షుణ్ణంగా పరిశీలిస్తున్నటువంటి సిచ్యుయేషన్ కొనసాగుతుందని చెప్పవచ్చు. అయితే అన్నా డిఎంకే వర్గాలు మాత్రం 9వ తారీఖు ప్రమాణ స్వీకారం చేసే అవకాశాలు కూడా ఉన్నాయి. రాజ్భవన్ అధికారులతో పాటు అసలు గవర్నర్ కూడా అన్నా డిఎంకే ఎమ్మెల్యేలు సంప్రదిస్తున్నటువంటి పరిస్థితి కొనసాగుతుందని చెప్పవచ్చు. ఏదేమైనా కానీ ఎల్లుండి ఒక పాజిటివ్ న్యూస్ రాజ్భవన్ నుంచి వచ్చే అవకాశం ఉందని చెప్పి అన్నా డిఎంకే వర్గం ఎదురు చూస్తుందని చెప్పవచ్చు. అయితే డిఎంకే కానీ అటు కాంగ్రెస్ కూడా దీన్ని వ్యతిరేకించాలనే ఆలోచనలో ఉన్నాయని చెప్పుకోవచ్చు. అందులో భాగంగానే స్టాలిన్ ఢిల్లీకి వెళ్తున్నారు. మరొకవైపు కాంగ్రెస్ సీనియర్ నేత మాజీ మంత్రి పి చిదంబరం కూడా అన్నా డిఎంకేలో జరుగుతున్నటువంటి అంతర్గత వ్యవహారం పూర్తిగా రాజ్యాంగ విరుద్ధమైనది, అన్నా డిఎంకే ఎమ్మెల్యేలని ప్రజలు ఎన్నుకున్నారు, ఇప్పుడు శశికళను సీఎం పీఠం మీద పెడితే అది ప్రజా వ్యతిరేకంగా ఉంటుంది, జయలలితను ఎన్నుకున్నటువంటి ఎమ్మెల్యేలు అసలు ఈ జయలలితని ఎన్నుకున్నటువంటి ప్రజలు శశికళకు పీఠం ఎలా ఇస్తారన్న దానికి సంబంధించి కూడా ప్రతిపక్షాలు వ్యతిరేకతను వ్యక్తం చేస్తున్నటువంటి పరిస్థితి ఉంది. ఇవన్నింటినీ పట్టించుకోకుండా శశికళ వర్గం మాత్రం ప్రమాణ స్వీకారం ఎలా చేయాలి, దానికి ఉన్నటువంటి అవరోధాలను ఎలా ఎదుర్కోవాలన్న దానిపైనే దృష్టి సారించినటువంటి ఇదిగా ఉంది. మరొకవైపు శశికళ భర్త నటరాజన్ ఎవరైతే ఉన్నారో ఆయనకు ఢిల్లీలో మంచి హోల్డ్ ఉన్నటువంటి పరిస్థితి ఉంది. సో వీటన్నింటినీ రోడ్డు క్లియరెన్స్ చేసుకుంటూ కూడా శశికళకు పీఠం అధిరోహించేలా కొన్ని ఉన్నటువంటి పరిణామాలని, వ్యతిరేక పరిణామాలను కూడా క్లియర్ చేసే ఆలోచనలో ఆయన ఆవిడ భర్త ప్రయత్నిస్తున్నటువంటి సమాచారం కూడా మన దగ్గర ఉంది. ఓవరాల్గా చూడాలి ఏం జరగబోతుంది అన్నది మాత్రం మరో 24 గంటల పాటు క్లారిటీ వచ్చే అవకాశం ఉంది. అయితే సుప్రీంకోర్టులో తీర్పు ఒకవేళ ఏదైతే సెంథిల్ కుమార్ వేశారో ఆ సెంథిల్ కుమార్తో పాటు చేంజ్ ఆర్గనైజేషన్ వేసినటువంటి వ్యతిరేకత కూడా ఉంది. వీళ్ళు కూడా దాదాపు ఆన్లైన్లో శశికళ పీఠాన్ని అధిరోహించడానికి వ్యతిరేకంగా కూడా దాదాపు ఇప్పటికీ 2 లక్షలకు పైగా సంతకాలు సేకరించినటువంటి పరిస్థితి నెలకొంది. ముఖ్యంగా సెంథిల్ కుమారే వేసినటువంటి పిటిషన్లో తన కేసులో తానే వాదించుకుంటాను కనుక అవకాశం కూడా ఇవ్వాల్సినటువంటి పరిస్థితి ఉంది అని సుప్రీంకోర్టుని రిక్వెస్ట్ చేయడం జరిగింది. మరి 10 గంటలకి మరికొద్ది గంటల్లో ప్రారంభం కానటువంటి ఈ యొక్క కేసు హియరింగ్ ఎలాంటి తీర్పు వస్తుంది, ఒకవేళ అది కానీ పోస్ట్ పోన్ అయితే దాన్ని కూడా పరిగణలోకి తీసుకొని సుప్రీంకోర్టు జయ అక్రమాస్తుల కేసులో ఇచ్చే తీర్పును బట్టే ఫర్దర్గా గవర్నర్ ముందుకెళ్తారా అన్నది మాత్రం వేచి చూడాలి. బట్ దిస్ ఈజ్ బిగ్ డే ఫర్ అని చెప్పవచ్చు తమిళనాడు రాజకీయాలకి. మరి ఏం జరుగుతుంది అన్నది మాత్రం వేచి చూడాలి. ఈరోజు సాయంత్రంలోగా తమిళనాడు రాజకీయాలు మరింత వేడి పుట్టించే అవకాశం ఉందని చెప్పవచ్చు. సో వెయిట్ చేయాల్సిన పరిస్థితి ఉందని చెప్పవచ్చు. రైట్, థ్యాంక్ యూ దినకర్. మళ్ళీ చెన్నై అప్డేట్స్ కోసం మీతో కాంటాక్ట్ల కోసం. ఇక తమిళనాడు రాజకీయాలు చెన్నై నుంచి ఢిల్లీకి మారుతున్నాయి. డిఎంకే నేత స్టాలిన్ ఢిల్లీ వెళుతున్నారు. రాష్ట్రంలో జరుగుతున్న పరిణామాలపై ఆయన ఢిల్లీ పెద్దలతో చర్చలు జరిపే అవకాశాలు ఉన్నాయి. దానికి సంబంధించి పూర్తి డీటెయిల్స్ మా ఢిల్లీ కరెస్పాండెంట్ ప్రసాద్ అప్డేట్ చేస్తారు. ప్రసాద్, స్టాలిన్ ఇవాళ ఢిల్లీ పర్యటనలో ఎవరెవరిని కలిసే అవకాశాలున్నాయి, తమిళనాడులో జరుగుతున్న ఆసక్తికర రాజకీయ పరిణామాలకు సంబంధించి ఆయన ఎటువంటి మూవ్ తీసుకునే అవకాశం ఉంది? తమిళనాడు రాజకీయాలకు సంబంధించి ఇంకా అస్పష్టత అనిశ్చితి కొనసాగుతూనే ఉంది. నిన్న రాత్రి గవర్నర్ విద్యాసాగర్ రావు కేంద్ర మంత్రి జావడేకర్ కుమారుడి రిసెప్షన్ కు వచ్చి సందర్భంలో అటార్నీ జనరల్ తో కూడా ముకుల్ రోత్కితో కూడా సమావేశమయ్యి న్యాయపరమైనటువంటి సలహాను కూడా తీసుకోవడం జరిగింది. అయితే పూర్తి స్థాయిలో దీనికి సంబంధించి కేంద్రం ఇన్వాల్వ్ అయింది, కేంద్రం చాలా పూర్తి స్థాయిలో జోక్యం చేసుకుంటుందన్న అభిప్రాయం కలగకుండా ఉండేందుకే వెంటనే తిరిగి ముంబై వెళ్ళటం జరిగింది. వాస్తవానికి బీజేపీ కూడా చాలా ఉన్నటువంటి జరుగుతున్న పరిణామాల పట్ల
చాలా అసంతృప్తితో ఉంది. అదేవిధంగా కేంద్రం నింద మోయాల్సి వస్తుందనే భయంతో కూడా ఉందన్న అంశాన్ని చాలా ఇక్కడ చెప్పుకోవడానికి అవకాశం ఉంది. కేంద్ర ప్రభుత్వం అన్ని అంశాలను తటస్థంగా ఉండాలనే అభిప్రాయాన్ని కలిగించేందుకు ప్రయత్నం చేస్తున్నప్పటికీ కూడా కేంద్ర ప్రభుత్వం యొక్క జోక్యం అవసరాన్ని కూడా డిఎంకే చాలా స్పష్టంగా కోరుతుంది. ఆ మేరకు ఈరోజు డిఎంకే ఎంపీలు రాజ్నాథ్ సింగ్ తోనూ, వీలైతే పార్లమెంట్ లో ప్రధానమంత్రితోనూ కూడా కలిసి ఈ అంశంపై ప్రస్తావించేందుకు ప్రయత్నం చేస్తున్నారు. ఇదే సందర్భంలో ఈరోజు రాత్రికి డిఎంకే నేత స్టాలిన్ కూడా ఢిల్లీకి వస్తున్నారు. స్టాలిన్ రాష్ట్రపతిని, అదేవిధంగా హోంమంత్రి రాజ్నాథ్ సింగ్ ను కూడా కలిసి రాష్ట్ర పరిణామాలు, శశికళ ముఖ్యమంత్రిగా కొనసాగేందుకు జరుగుతున్న ప్రయత్నాల పట్ల వాళ్ళకున్నటువంటి అభిప్రాయాన్ని తెలియచేసేందుకు ప్రయత్నం చేస్తున్నారు. ఈలోగా సుప్రీంకోర్టులో సర్వోన్నత న్యాయస్థానంలో ఒక ప్రజా ప్రయోజన వ్యాజ్యం కూడా, పిటిషన్ కూడా దాఖలైంది. వచ్చే వారమే సర్వోన్నత న్యాయస్థానం ఆదాయానికి మించినటువంటి ఆస్తుల కేసులో ఆమె దోషిగా ఉన్నారు, విచారణ జరిగింది. ఇక తీర్పు వెలువడుతున్న సందర్భంలో ముఖ్యమంత్రిగా ఆమె ప్రమాణ స్వీకారం చేయడం ఏమాత్రం తగదని, ఆ మేరకు నిలుపుదల చేయనున్నటువంటి ఈ పిటిషన్ పై ఈరోజు మెన్షన్ చేసే అవకాశం ఉంది. సుప్రీంకోర్టు దీనిపై ఒక నిర్ణయం తీసుకుంటుంది అన్న అంశం కూడా, అభిప్రాయం కూడా వ్యక్తం అవుతుంది. ఈ నేపథ్యంలో ఇటు రాజకీయ పరిణామాలు, సర్వోన్నత న్యాయస్థానం, న్యాయస్థానాల యొక్క ప్రమేయం, వీటన్నిటి నేపథ్యంలో గవర్నర్ విద్యాసాగర్ రావు ఆచితూచి నిర్ణయం తీసుకోవాలి అన్న నిర్ణయంతో ఉన్నట్టుగా తెలుస్తుంది. ఆ మేరకు తిరిగి వెంటనే చెన్నై వెళ్లాల్సి ఉన్నప్పటికీ కూడా ముంబై వెళ్లారు. ముంబై రేపు కూడా ఆయన చెన్నై వచ్చే అవకాశం లేనట్టుగా తెలుస్తుంది. వాస్తవానికి వచ్చే వారం సర్వోన్నత న్యాయస్థానం తీర్పు వెలువరిస్తున్న నేపథ్యంలో అప్పటి వరకు కూడా వీలైతే ఈ శశికళ ప్రమాణ స్వీకారం వాయిదా పడే అవకాశాలు ఉన్నాయన్న అంశం మాత్రం ఇక్కడ కేంద్ర ప్రభుత్వ వర్గాల నుంచి అందుకున్న సమాచారం బట్టి తెలుస్తుంది. గవర్నరు, అదేవిధంగా కేంద్ర ప్రభుత్వం తటస్థంగా ఉండాలి, న్యాయపరమైన అంశాలను తీసుకోవాలి. ఏఐడిఎంకే శాసనసభాపక్ష నాయకురాలుగా ఆమెకి ఎన్నికైనప్పటికీ కూడా ఎస్ థ్యాంక్ యూ ప్రసాద్.